네 안녕하세요. 트로트 군동령 설하입니다. 반갑습니다. 오늘은 블랙, 그러니까 All Black인데 약간 좀 블랙스완 같은 이렇게 옆에 정말 언밸런스하게 이렇게 샤랄라 샤랄라 하는 그런 컨셉으로 했는데 오늘 좀 춤이 이렇게 제가 퍼포먼스를 하다 보니까 좀 여기 옆에 이렇게 사선으로 내려져 있는 이런 것들이 좀 포인트였던 것 같아요. 블랙스완? 약간 이런 느낌. 저는 일단 백색소음을 틀어놔요. 행사하면서 스피커를 크게 듣다 보니까 그래서 조금 이명이 있어가지고 그래서 백색소음을 틀고 저희 반려견과 반려견 반려견과 함께 같이 잠에 듭니다. 같이 껴안고 잡니다. 퇴근 추천송? 아 설렌다 굿싱이죠. 설렌다. 설레어라 굿싱 설렌다 굿싱 설렌다 굿싱 제가 이제 따끈따끈한 신곡을 갖고 왔잖아요. 설렌다 굿싱이 이제 나오게 되었는데 설렌다 굿싱 이라는 노래가 좀 위로가 되어드렸으면 좋겠습니다. 오늘도 너무 고생 많이 하셨고 저도 고생했고 여러분들 모두 고생 많으셨어요. 행복한 밤 보내세요. 한 가슴 제목은